and he used to have some banter with him. And his shyness, no, it's no disadvantage to him. And his hesitance in speech taught him economy of words. It helped him in restraining his thoughts. He never uttered or wrote anything without giving proper thought. His being shyful, his economy of words gave him a chance not to write anything faulty, not speak anything faulty. He says that his silence is a part of spiritual discipline and watery of truth. Silence is a part of spiritual discipline. Spiritual discipline, excellent phrase. ఆధ్యాత్మికంగా ఎంతో ఎదగడానికి నాకు దోహదం చేసింది నా సైలెన్స్. అండ్ ఆల్సో వాటర్ ఆఫ్ ట్రూత్, సత్యసంధత, సత్యాన్వేషణలో నాకు నా షైనెస్ టు స్పీక్ అనేది ఎంతో దోహదం చేసింది. బై బీయింగ్ సైలెంట్ ఐ స్పోక్ టు మై సెల్ఫ్ ఎ లాట్. బై బీయింగ్ సైలెంట్ ఐ స్పోక్ టు మై సెల్ఫ్ ఎ లాట్ అండ్ ఐ లెర్న్డ్ ఎ లాట్. ఐ డిసర్న్డ్ ఎ లాట్. ఎ మ్యాన్ ఆఫ్ ఫ్యూ వర్డ్స్ నెవర్ స్పీక్స్ థాట్లెస్లీ. A man of few words never speaks thoughtlessly. Because, you know, he concludes, Gandhi concludes the saying, the shyness, you know, his shyness helped him a lot. Helped him to grow and his search for truth. It is his shield and buckler. The last line in the test work, he ends, it's his shield and buckler. No, buckler is nothing but shield, a small shield which is used with the left hand, buckler. So, there are imageries of words, you know, in his writings, you know, Gandhi's writings are full of prepositional phrases, good vocabulary, idioms, all are there then. So, buckler and shield, you know, they are metaphors, like, they are used as metaphors. And basically, metaphors, you know, they come from the Holy Bible. In Psalm 91, East 4, Psalms. Faithfulness is compared to a shield. In that Bible, faithfulness is compared to a shield. So, we can have these metaphors, you know, in the Bible 91:4, faithfulness and innocence, and once being silent, they are compared to divine qualities. Divine qualities. Shield and buckler, they are compared to shield and buckler, faithfulness in the Bible. Shield and buckler both used, of course, with a difference. With left hand, we take an armor, this is called buckler, to protect any arrows, any stones thrown towards. You can protect yourself with an armor or buckler with the left hand. With the right hand, with the sword, you fight. So, the shield or buckler, Gandhi in his essay says that shyness is his shield and his buckler. And he gives an example of his comeliness owing to the shyness when he was in London. Excellent example he gives. It's a blessing in disguise, he says. And he felt ridiculous whenever he had to speak before an audience. Later in his life, no, shyness helped him in restraining his thoughts. He never uttered or wrote anything without giving proper thought. Thus, it has helped him a lot. My being silent helped him a lot. At the end of the lesson, you know, he successfully quotes. And there are so many things. End of the lesson, when you see the test book. Okay, shyness is the blessing, no doubt, in disguise. But I could come over with that with my spiritual discipline. I can come out of this weakness which has given me a spiritual discipline. And it's my shield and buckler. In a meeting, chairmans will be there. When they were speaking, people asked them to speak on some more issue and they sent some chits, a small piece of paper writing something on. And the chairman, while speaking, looks at that piece of paper and with permission, I will extend my speech, he says, he requests.
and thus he takes hours together. People will be bored because he's the chairman or the big man speaking. People will be asking to speak on something by sending small pieces of paper. It is quite boring for the audience, but they could not help it. It's a waste of time, Gandhi says at the end of the lesson, last paragraph, if you look at the test book. So his speaking for hours together does no good for the world. ప్రపంచానికి దానివల్ల ఉపయోగం లేదు. గంట గంటలు మాట్లాడుతూ అర్థాను. ఇట్స్ ఎ వేస్ట్ ఆఫ్ టైం. కాబట్టి పొందిక, బ్రివిటీ, సంక్షిప్తత, మనం మాట్లాడే మాటల్లో ఇవి చాలా అవసరం స్పీకర్కి. ఎంతో తెలిసినా తక్కువగా విలువగా మాట్లాడడం ఇట్స్ ఎ డివైన్ క్వాలిటీ అంటాడు గాంధీ గారు. ఇది మనకి ఏమవుతుందంటే ఈ పాఠం కూడా ఏ స్టోరీ ఆఫ్ మై ఎక్స్పెరిమెంట్స్ విత్ ట్రూత్, సత్యసంధత, ట్రూత్, సెర్చ్ ఫర్ ట్రూత్, సత్యాన్ని అన్వేషణలో, సత్యాన్వేషణలో తన యొక్క బిడియం, సిగ్గు, షైఫుల్గా ఉండడం ఎంతో దోహదం చేసింది నాకు అంటాడు. చాలా దోహదం చేసింది, నేను ఎంతో ఎదిగాను. వరల్డ్ ఫేమస్ స్పీకర్ గాంధీ గారు, అద్భుతమైన స్పీకర్గా మారాడు. వేల మంది ఇండియన్స్తో చాలా సందర్భాల్లో చాలా చోట్ల మాట్లాడాడు. ఈ వెట్నార్ వెళ్ళిన తర్వాత ఇంక అయిపోయింది, ఇంగ్లాండ్ నుంచి వచ్చేస్తున్నాడు, ఇండియాకి వచ్చేయాలి. అక్కడ ఉన్న విజిటేరియన్ ఫ్రెండ్స్ అందరికీ కూడా ఇన్వైట్ చేసి పార్టీ యాక్షన్ చేశాడు. మొత్తం ఇన్వైట్ చేసేసి ఫ్రెండ్స్ అందరినీ, ఇట్స్ ఎ డిపార్టింగ్ ఫేర్వెల్ పార్టీ, అంటే వాళ్ళు వీళ్ళకి ఫేర్వెల్ ఇస్తారన్నమాట. ఆ ఫేర్వెల్ పార్టీ యాక్షన్ చేశాడు. చేస్తుంటే సరే ఆల్ విజిటర్ ఫ్రెండ్స్ ఆర్ ఇన్వైటెడ్. గాంధీ ప్లాన్డ్ ఏ న్యూ, చాలా కొత్తగా ప్లాన్ చేశాడు గాంధీ గారు. ఎలాగా, వెజిటేరియన్ రెస్టారెంట్లో గివింగ్ ఏ పార్టీ ఇన్ ద వెజిటేరియన్ రెస్టారెంట్ ఫర్ వెజిటేరియన్స్, ఇట్స్ నో న్యూ. హీ వాంట్స్ టు ఎక్స్టెండ్ వెజిటేరియన్ పార్టీ, వెజిటేరియన్ ఫుడ్ ఫర్ హిస్ వెజిటేరియన్ సొసైటీ మెంబర్స్ అండ్ ఫ్రెండ్స్ ఇన్ ఏ నాన్ వెజిటేరియన్ రెస్టారెంట్. నాన్ వెజిటేరియన్ రెస్టారెంట్లో పార్టీ ఇస్తే ఎలా ఉంటుంది అనుకున్నాడు. అనుకుని హాల్ బోర్న్ రెస్టారెంట్కి తీసుకెళ్ళి, HOLBORN, హాల్ బోర్న్. ద రెస్టారెంట్ నేమ్ ఇస్ హాల్ బోర్న్, HOLBORN, హాల్ బోర్న్ రెస్టారెంట్. హాల్ బోర్న్ రెస్టారెంట్ తీసుకెళ్ళి, నాన్ వెజ్ రెస్టారెంట్. హీ స్పోక్ టు ద మేనేజర్ అండ్ ఆస్క్డ్ హిమ్ స్ట్రిక్ట్లీ టు ప్రిపేర్ వెజ్ ఫుడ్ ఇన్ హిజ్ నాన్ వెజ్ రెస్టారెంట్. ఇట్ వాజ్ అఫ్ కోర్స్ అడ్మిటెడ్ వెరీ హ్యాపీలీ బై హిజ్ ఫ్రెండ్స్. ఎస్, వెజిటేరియన్ ఫుడ్ ఇన్ ఎ నాన్ వెజ్ రెస్టారెంట్, ఎక్సలెంట్, గుడ్, వి సపోర్ట్. ఆల్ ఫెల్స్ వెరీ హ్యాపీ, ది రిసీవ్ ఇట్ వెరీ గ్లీఫుల్లీ. ఇన్ ద రెస్టారెంట్ హీ వెంట్ దేర్ అండ్ ఎవ్రీ పార్టీ, ఎవ్రీ అకేషన్ ఇన్ వెస్టర్న్ కంట్రీస్, యూరోపియన్స్, దే మేక్ ఇట్ ఎ గ్రేట్ గలా. స్పీచెస్, మ్యూజిక్, డాన్స్ ఆక్యుపైడ్ బై. ఇన్ ద టెక్స్ట్ బుక్ యు నో, యూ హ్యావ్ టు నోట్ డౌన్ దట్ సెంటెన్స్, యూనో దే మేడ్ ఇట్ ఆర్ట్. యూరోపియన్స్ యు నో దే మేడ్ ఇట్ ఆర్ట్. వెస్ట్ హ్యాస్ డెవలప్డ్ ద థింగ్ ఇన్ టు ఎన్ ఆర్ట్. దేర్ పార్టీస్ అండ్ ఆల్ దే ఆర్ అకంపనీడ్ బై స్పీచెస్, మ్యూజిక్ అండ్ ఎక్లై. ECLAT. This is pronounced as ECLA. ECKLA. ECLA. This is an actual word. ECLA. The pronunciation I wrote it here. Just to see this. This is English word. ECLAT. No, Latin word, not English word, Latin word, but this is pronunciation. Transcribed. ECLAT. ECLAT. Not ECLAT. ECLA. ECLA. ECLA means a great style and glamour. Grace. ECLA means style. Great style. Great grace. Glamour. Splendor. మంచి అద్భుతమైనటువంటి grace అన్నమాట.
Western people, when they conduct a meeting, a party, or any event, they make it very grand. And they are followed by speeches, music, and eclat, great style, and grace. So, Gandhi's speech also not unaccompanied by that. Gandhi's speech is also not unaccompanied by that. Ayana rasadu. Not unaccompanied antadu. Accompanied. Not unaccompanied means accompanied by. Double negatives make positive. నా స్పీచ్ నేను ఇచ్చినటువంటి ఫేర్వెల్ పార్టీ కూడా నేను ఇంగ్లాండ్ లండన్ నుంచి క్యాపిటల్ ఆఫ్ ఇంగ్లాండ్ ఇండియా వచ్చేటప్పుడు నేను ఎక్స్టెండ్ చేసినటువంటి పార్టీలో నా పార్టీ కూడా ఇట్ ఈజ్ నాట్ అన్అకంపనీడ్ మీన్స్ అకంపనీడ్ బై ఇక్లా మ్యూజిక్ సాంగ్స్ సంథింగ్ లైక్ హోస్టను అటువంటి స్పీచ్లో మరి తను మాట్లాడకపోతే మిగిలిన మెంబర్స్ అందరూ మాట్లాడి తను మాట్లాడిపోతే ఎలాగా సో హీ షుడ్ టు స్పీక్ చాలా హ్యూమరస్గా మాట్లాడదాం చక్కగా చేద్దాం అనుకున్నాడు పాపం హీ షుడ్ అండ్ హీ వాంట్స్ టు ఓపెన్ హిజ్ స్పీచ్ విత్ ఎ స్మాల్ ఎనెక్డోట్ ఏదైనా హ్యూమరస్ పీస్ ఆఫ్ ఇన్సిడెంట్తో కానీ చిన్న కథతో కానీ స్టార్ట్ చేస్తుంటాం ఇట్స్ ఎన్ ఆర్ట్ ఆఫ్ స్పీకింగ్ వాటిల్లో ఎడిసన్ మహాశయుడు హౌస్ ఆఫ్ కామన్స్ ఓ మెంబర్ ఆయన మాట్లాడాల్సి వచ్చింది ఎడిసన్ హౌస్ ఆఫ్ కామన్స్ అంటే మనకి లోయర్ హాల్ దిగువ సభ ఎగువ సభ అంటాం కదా యూకేలోను స్వీడన్లోను యూకే అండ్ స్వీడన్ కెనడా వాటిల్లో మనం హౌస్ ఆఫ్ కామన్స్ అని పిలుస్తాం అక్కడ ఎడిసన్ గారు మాట్లాడాల్సి వచ్చింది ఆయన మన లేచి నిల్చున్నాడు ఐ కన్సీవ్ అని మూడు సార్లు అన్నాడు ఏదో చెప్పబోతున్నాడు బాబు ఫంబ్లింగ్ I conceive, I wish to say, I am thankful to speak before you something. Conceive అనేది దానికి మీనింగ్ రెండు అర్థాలు ఉన్నాయి. ఒకటి టు గివ్ బర్త్ టు చిల్డ్రన్ ప్రెగ్నెంట్గా ఉండడం పిల్లలకి జన్మనివ్వడానికి కన్సీవ్ అంటాం. రెండు టు కన్వే థ్యాంక్స్ గ్రేట్ఫుల్నెస్ టు ఎక్స్ప్రెస్ ఐ హార్ట్ఫుల్లీ ఎక్స్ప్రెస్ అవి కన్సీవ్ అర్థాలు ఉన్నాయి సరే మాట్లాడలేబడి ఐ మీన్ థ్రైస్ హీ సెడ్ ఐ కన్సీవ్ దట్ ఐ ఆమ్ సంథింగ్ బ్లా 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 ఐ కన్సీవ్ అనేబుల్ టు స్పీక్ వన్స్ అగైన్ ఐ కన్సీవ్ అగైన్ అనేబుల్ టు స్పీక్ హీ స్టూడ్ అప్ స్పోక్ ఐ కన్సీవ్ థ్రైస్ హీ సెడ్ అండ్ సాట్ ఆల్ ఆడియన్స్ in the House of Commons, they were laughing at him and he closed ridiculously. One of the members said, Vag. Vag ante kunti kurrad antam, kunti manishi antam. A witty person. W-A-Z, Vag ante a witty person. And one of the members there is a Vag. He stood up and said, Edison conceived thrice but brought forth nothing. Edison conceived thrice but brought forth nothing. Edison Mahasayudu మూడు సార్లు గర్భం దాల్చాడు కానీ అవుట్పుట్ ఏం లేదు. బ్రాట్ ఫోర్త్ నథింగ్ అంటే ఎవరినీ కనలేదు, అంటే ఏమీ మాట్లాడలేదు అని అర్థం. అది ఎడిసన్ గారి అనుభవం. ఈ అనుభవాన్ని గాంధీ గారు తీసుకుని చక్కగా తన స్పీచ్లో చెప్పి తన స్పీచ్ మాట్లాడదామని ఈ ఉద్దేశం. బట్ గాంధీ వాజ్ అనేబుల్ టు. ఎడిసన్ గారి ఇన్సిడెంట్ ఇద్దామని ఇప్పుడు అనుకున్నాడు, అది చూద్దాం అనుకున్నాడు, కానీ ఆ స్పీచ్ ఆ ఎడిసన్ గారి వ్యూ చెప్పాడో లేదో, ఆ ఇన్సిడెంట్ జస్ట్ చెప్పాడో లేదో, తర్వాత మాట్లాడలేకపోయాడు. ఆడియన్స్ చూశాడు, టంగ్ టైట్, అనేబుల్ టు స్పీక్ ఏ సింగిల్ వర్డ్. దెన్ థ్యాంక్ యూ ఫ్రెండ్స్ ఆల్ ఆఫ్ యూ ఫర్ యువర్ ఆనర్డ్ మై ఇన్విటేషన్, థ్యాంక్ యూ వెరీ మచ్ అని కూర్చున్నాడు. ఇట్ వాజ్ ఆల్సో క్వైట్ రిడిక్యులస్ ఇన్ వెట్నా. And before he leaves London, before he comes to India, andani friends ni kuda thanks ani cheppi meeru na invitation manni nunchi vacharu ani cheppesi annadu gaani inka asalu father ga emi maatladalekapoyadu. So he says, you know, he's
unable to speak the things are not disadvantages to him. Rather, they are advantages to him. Thana takkuga maatladam gaani edaina sare chaala adbhutanga naaku panukochayi. Endukante he is actually writer of his own biography, autobiography. That is a story of my experiment with the truth, from which we can learn so many things, and this piece is also taken from that. It is a sincere account of his faults and follies. A story of my experiment with the truth on 820, Gandhi gar autobiography. It's a sincere record of Gandhi's strengths, weaknesses, successes, failures, his life journey. చదవాలి, కంపల్సరీగా చదవాలి. ఇట్స్ అవైలబుల్ ఇన్ ద మార్కెట్. ప్లీజ్ బై ద బుక్. జస్ట్ లైక్ విత్ డిస్కవర్ ఆఫ్ ఇండియా బై పండిట్ నెహ్రూ. డిస్కవర్ ఆఫ్ ఇండియా వెరీ ఫేమస్ బుక్, జస్ట్ లైక్ ద ఆటోబయోగ్రఫీ ఆఫ్ గాంధీ. సో ఇఫ్ వీ కంక్లూడ్ దిస్ ఓవరాల్, వీ కెన్ కమ్ టు దిస్ లైక్ ద సిగ్నిఫికెన్స్ ఆఫ్ ద స్టోరీ ఆఫ్ ద ఎస్ఏ ఈజ్ his essay in Shyness My Shield, you know, it states that Shyness had helped him in his discernment of truth. Finally, Gandhi's views, you know, in his vegetarian society he failed, in his own party which he extended before he left England, that is also a great failure. But in the course of time in South Africa he could succeed, though not fully, not full extent, but to great extent he was successful. And my Shyness, you know, it has helped me in my discernment of truth. Discernment of truth, excellent phrase. Satyanni gamaninchatu, grahinchatu, telusukovadam, discernment, my knowledge of truth. Aa discernment of truth ki naaku na Shyness upayogapadindi annadu. And he gives us many examples of clumsiness owing to his Shyness. When he was in London, when he went to Vietnam, all these things. And he failed, of course, also in his own vegetarian society, in executive committee meetings of his vegetarian society. He could not read the speech he wrote to the audience of a meeting to promote vegetarianism. And he did not support it. Poni raskun chadavaya nu maatladakapothe ani kuda Mazumdar, Sergeant Mazumdar and Ellingson vallu adagadam. కానీ రాసుకున్న స్పీచ్ని మీరు చదవలేకపోవడం, ఆ స్పీచ్ని పాపం సార్జన్ మజుందార్ కంప్లీట్ చేయడం జరిగింది. అండ్ హీ అడ్మిట్స్ దట్ హిస్ షైనెస్ వాజ్ వన్స్ అన్ అనాయన్స్ అండ్ దెన్ ఏ ప్లెజర్. ఒకనొకప్పుడు నాకు చాలా చిగాకు వచ్చేది షైనెస్గా ఉండడం, చాలా అన్నాయింగ్గా ఉండేది. బట్ ఇన్ ద లేటర్ టైమ్ ఇట్ హాస్ బికమ్ ఏ డిస్గైజ్, ఏ బ్లెస్సింగ్ టు మీ అండ్ ఏ ప్లెజర్ టు మీ. అండ్ హీ ఎక్స్ప్లెయిన్స్ దట్ హీస్ హెసిటెన్సీ ఇన్ స్పీచ్ యూనో taught him the economy of words. Asla sentence was a reactor anama. His hesitancy in speech taught him the economy of words. Takkuga maatadam anedi ledha maatadaniki sandehinchatam. Ippudu hesitancy, hesitate ante sandehinchatam. His hesitancy, doubtful stage, what to speak, how to speak, attitude kana sandigdha paristhitini హెజిటెన్సీ అంటాం. ఆ హెజిటెన్సీ అనేది నాకు ఒక వరం, ఇకానమీ ఆఫ్ వర్డ్స్ నేర్పింది, పదాల్ని పొందిగ్గా పద్ధతిగా అర్థవంతంగా వాడడం నేర్పింది. గంటసేపు రబీష్ మాట్లాడడం కంటే ఒక 10 నిమిషాలు స్టఫ్ మాట్లాడితేనే బాగుంటుంది అనేది ఒక ప్రిన్సిపల్ నేర్చుకున్నాను బికాస్ ఆఫ్ మై షైనెస్. దేర్ ఫోర్ ఐ కాల్ ఇట్ మై షీల్డ్, ఇట్స్ మై బక్లర్. I never wrote a single rubbish word. I never spoke a single rubbish word because of my shyness. So, he economy affords him. It helped him in restraining his thoughts. Thana yokka aalochanalu restrain cheskodalo kuda control cheskodalo kuda thana shyness ento panukochindi. He never uttered or wrote anything wrong. And it is a part of spiritual discipline antunnadu. ఇందాక మనం చెప్పుకున్నట్టుగా ఎకానమీ ఆఫ్ వర్డ్స్, స్పిరిచువల్ డిసిప్లిన్, ఏదైనా సరే వితౌట్ గివింగ్ ఎనీ ప్రాపర్ థాట్, వితౌట్ థింకింగ్ డీప్లీ
హీ నెవర్ స్పోక్ ఎనీథింగ్, హీ నెవర్ రోట్ ఎనీథింగ్. అది ఒక వాటరీ ఆఫ్ ట్రూత్, సపోర్టర్ ఆఫ్ ట్రూత్గా, సత్యాన్ని సపోర్ట్ చేసేవాడిగా నన్ను మార్చింది, సత్యాన్ని ప్రేమించేవాడిగా మార్చింది, సత్యసంధత నా జీవితంలో నేర్పింది. సో గాంధీ ఈజ్ ద గ్రేటెస్ట్ ఫాలోయర్ ఆఫ్ ట్రూత్ అండ్ అన్ అంబాసిడర్ ఆఫ్ నాన్ వైలెన్స్ మూమెంట్, అహింసావాది, యునో. అండ్ హీ మైండెడ్ ట్రూత్, యునో. హీ ఆల్వేస్ స్పోక్ ట్రూత్. ఐ థింక్ ఇన్ అవర్ ఓల్డెన్ డేస్ ఆల్సో యూ స్టడీ డిఓ, డిస్ట్రిక్ట్ ఎడ్యుకేషన్ ఆఫీసర్, వెన్ హీ కేమ్ టు ద స్కూల్ ఆఫ్ గాంధీ, వెన్ గాంధీ వాజ్ ఎ చైల్డ్, ఎగ్జామ్ వాజ్ గోయింగ్ ఆన్ అండ్ డిఓ వాజ్ విజిటింగ్, స్క్రూటనైజింగ్, సూపర్వైజింగ్ ద ఎగ్జామ్ హాల్ వేర్ చిల్డ్రన్, ద స్టూడెంట్స్ ఫర్ టేకింగ్ ఎగ్జామ్. దెన్ గాంధీ ఫౌండ్ గాంధీ అనేబుల్ టు రైట్ ద స్పెల్లింగ్ ఆఫ్ కేటిఎల్, KETTLE కేటిఎల్. He did not write the word. And DO asked him to copy it down from his neighboring student. Pakkanunna student adigi copy cheyandalo em problem illu copy cheyantadu. But Gandhi denied. He did not copy at that time itself. So that is the best example of his truthfulness, truthhood, support of truthhood. So he says that I could win in my life because of my minding truth, observing truth. So in his lesson, now finally, if you read the test book, the important points are given here with the important terminology. And he says that my shyness in the ashram, not in the ashram, in the vegetarian society, or in Vetnar, where I went, a seashore side restaurant, or in Holborn restaurant, when I accepted my speech, I felt embarrassed and I felt ridiculous. Chaala embarrassed feel ayipoyanu, sigupadanu maatladaleka, chaala teevramainatuvanti avamananni embarrassed feel ayyanu, ridiculous ga feel ayyanu, chaala foolish ga pravartinchanu. Chaala meetings lo face to face nenu adbhutanga vandala mandito maatladevanni. Anduke antadu evaru Oldfield, you are a drone antadu Gandhi, you are a drone. Vela pushpalu tirugutu untundi drone, maybe to procure a drop of honey, a bee wanders from flower to flower, 3,000 flowers, to procure a single drop of honey. Bees, they wander, not wander, W-A-N-D-E-R, wander. So you're a drone, an idler. Samarupotvaya, sakka maadato, meetikla maadana kentika samarupotana, banter. బ్యాంటర్ అంటే మనం ఇంటిమేట్ ఫ్రెండ్స్ని మనం చక్కగా కామెంట్ చేసి వాళ్ళతో వేళకోళ ఆడుతూ పంచి డైలాగులు వేయడానికి బ్యాంటరింగ్ అంటాం. ఐ అప్రిషియేటెడ్ హిస్ బ్యాంటర్, గాంధీ అంటున్నాడు. ఐ అప్రిషియేటెడ్ హిస్ బ్యాంటర్. అరే అప్రిషియేటెడ్ హిస్ బ్యాంటర్ మీన్స్ ఇక్కడ ఉన్నట్టు ఓల్డ్ ఫీల్డ్ యొక్క బ్యాంటర్ని అప్రిషియేట్ చేసేవాడిని అంటే నిజమే కదా, తీసుకున్నాను ఆయన ఇచ్చిన కామెంట్స్ని, నిజమే తీసుకున్నా, పాజిటివ్గా తీసుకున్నా, డెవలప్ అయ్యా తర్వాత ఐ అప్రిషియేటెడ్ ద బ్యాంటర్. సో హియర్ స్టూడెంట్స్, ది వొకాబులరీ అండ్ ద ఫ్రేజియాలజీ ఆఫ్ గాంధీస్ రైటింగ్స్, ఎస్పెషలీ ఏ స్టోరీ ఆఫ్ మై ఎక్స్పీరియన్స్ ది ట్రూత్, హిజ్ ఆటోబయోగ్రఫీ ఆర్ వెరీ యూస్ఫుల్ అండ్ ది ఇంక్రీజ్ యువర్ లింగ్విస్టిక్ సస్టెనెన్స్. బేసిక్గా రెండు బుక్స్ అండి, నెహ్రూ గారి ది డిస్కవర్ ఆఫ్ ఇండియా అండ్ గాంధీ గారిదేమో ఏ స్టోరీ ఆఫ్ మై ఎక్స్పెరిమెంట్ విత్ ట్రూత్. ఏ స్టోరీ ఆఫ్ మై ఎక్స్పెరిమెంట్ విత్ ట్రూత్, నిజంతో నా ప్రయోగాలు. సోడియం క్లోరైడ్తోనూ మన మ్యాంగనీస్తోనూ ఒక ప్రయోగాలు కాదు, నిజంతో నా ప్రయోగాలు. ఇన్ హిస్ ల్యాబ్ ఆఫ్ లైఫ్, జీవితం అనేటువంటి ల్యాబ్లో, ప్రయోగశాలలో సత్యంతో ఉన్న ప్రయోగాలు. చాలా అద్భుతమైన పుస్తకం, చదవండి. సో మనకి ఇందులో వచ్చేటువంటి వొకాబులరీ చూస్తే బ్యాంటర్, రిడిక్యులస్, ఫంబుల్డ్, బ్యాంటర్, రిడిక్యులస్, ఫంబుల్డ్, డ్రోన్, వ్యాగ్, కన్సీవ్. అసలు ఈ పదాలు మీరు ఆ మీనింగ్స్ పట్టేస్తే లెస్ అంత అర్థమైనట్టే. కన్సీవ్ అంటే అర్థం ఆ ఎక్స్ప్రెస్ విత్ గ్రేటిట్యూడ్, ఐ రివీల్ ఒక మీనింగ్, టు గివ్ బర్త్ టు చిల్డ్రన్. ఎడిసన్ కన్సీవ్డ్ థ్రైస్, ఒక వ్యాక్ అంటాడు, వ్యాక్ అంటే మిట్టి ఫర్సన్,
వ్యాక్ మీన్స్ విట్టి పర్సన్. వాడు కామెంట్ చేస్తాడు, ఎడిసన్ లేచి నుంచి మాట్లాడి ఏం మాట్లాడలేక కూర్చుంటాడు, అప్పుడు కామెంట్ చేస్తాడు. ఎడిసన్ కన్సీవ్డ్ థ్రైస్ బట్ బ్రాట్ ఫోర్త్ నథింగ్. మూడు సార్లు గర్భం దాల్చాడు ఎడిసన్ గారు, కానీ ఏం జన్మం ఇవ్వలేదు, ఏం పట్టాలేదు, ఏం ఇవ్వలేదు, ఏం చేయలేదు. ఇలాగా ఈ లెసన్ ఒకరికి సంబంధించి మీరు ఎప్పుడైనా లెసన్ ఓవరాల్గా కూడా ఫస్ట్ గివ్ వన్ రీడింగ్, దెన్ అండర్లైన్ ద ఇంపార్టెంట్ వర్డ్స్, ఇంపార్టెంట్ ఫ్రేజెస్. మై కాన్స్టిట్యూషనల్ షైనెస్ అంటాడు, మై కాన్స్టిట్యూషనల్ షైనెస్. మీకు టెక్స్ట్ బుక్ చూసినట్లయితే ఆన్ పేజ్ 5th పేజీలో లాస్ట్ పారాగ్రాఫ్లో మై కాన్స్టిట్యూషనల్ షైనెస్, సహజంగా నాకు అప్పినటువంటి షైనెస్, హ్యాస్ బీన్ నో డిసడ్వాంటేజ్ టు మీ వాట్ ఎవర్. సహజంగా వచ్చిన నా వీడియో, నా సిగ్గు నాకు ఏ రకమైనటువంటి డిసడ్వాంటేజ్ కాలేదు, ఎందుకంటే నేను నాకున్న కాన్స్టిట్యూషనల్ షైనెస్ని, న్యాచురల్ షైన్, నాకు సహజంగా అబ్బిన షైనెస్ని అడ్వాంటేజ్గా మార్చుకున్నాను. అది నాకు ఎక్కువ ఆలోచించే అవకాశాన్ని ఇచ్చింది, తక్కువ మాట్లాడటం నేర్పింది, ఎకానమీ ఆఫ్ వర్డ్స్ నేర్పింది, సత్యాన్ని మాత్రమే మాట్లాడడం నేర్పింది, తప్పు మాట్లాడడం నేర్పలేదు, తప్పు రాయడం నేర్పలేదు. మై షైనెస్ ఇస్ ఎ షీల్డ్, ఇస్ ఎ బక్లర్. నా షైనెస్సే నాకు ఆయుధం, నా షీల్డ్ అంటాడు గాంధీ గారు. దిస్ ఈజ్ ద లెసన్, ఫస్ట్ లెసన్ ఇన్ యూనిట్ 1. సెకండ్ వన్ ఈజ్ వై పీపుల్ రియల్లీ లవ్ టెక్నాలజీ. వీ కెన్ సీ దాట్ ఇన్ నెక్స్ట్ వీడియో. థ్యాంక్ యూ, గాడ్ బ్లెస్ యూ.